হাবির শ্রীচরণে কোটি কোটি ভক্তি কাত করুরি। আজিকার দিন এহান রামনবমীর দিনহান। হাব্বি মানু রামনবমী পূজার ব্যস্ত আছি। আজিকার দিন এহানাত ভগবান রামচন্দ্রই বাসন্তী পূজাহান করেছিল এবং আজিকার দিন এহানাত বহু মানুয়ে বহু কিছু মানস করতারা এবং মানস করতারা ঔহান ফল পানার কারণে এ পূজাহান হাব্বিয়ে করতারা, অতএব এহানরে মানসিক পূজা বুলিয়া মাততারা। তো হাব্বিরে কোটি কোটি ভক্তি কাত করিয়া আজি যথাসময়ে আমার সাহিত্যর গজে আলোচনাহান দার্শনিক চিন্তাধারার আলোচনাহান করানি মনেয়া মি আইলু। মি যেহেতু দর্শনর মানু, ভারতীয় দর্শনর ছাত্রগ এবং ভারতীয় দর্শনর বৈষ্ণব ধর্মর গজে মি গবেষণা করেসুগ থকইয়া এবং ভারতীয় প্রাচীন ভাষা সংস্কৃত ভাষার গজে এমএ পাস করানি, অর্থাৎ মোর এডুকেশন এহান মেইনলি ভারতবর্ষর প্রাচীন সংস্কৃত ভাষা। এহানর অবলম্বন করিয়া পাকরানির কারণে সাহিত্য, সংস্কৃতি, ধর্ম, দর্শন এবং ভারতীয় ইতিহাস, সংস্কৃতি, মরাল সায়েন্স, এতা হাব্বি মোর রকতে রকতে, মোর চিন্তা ভাবনায়, মোর ইকরায় এবং মোর জীবন ধারণে এতাই মোর সম্পদ। গতিকে মাস্টার ডিগ্রিতে যেহেতু মি ভারতীয় দর্শনল পাকরলু হান্তে, যে কোনো বিষয় আহান মি দার্শনিক চিন্তাধারা নেইলে ঔ বিষয়হানরে মি নিয়াম গুরুত্ব সহকারে নিয়া নাউরিগা। যেহানরে ভগবান শ্রীকৃষ্ণর শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থত মান্যতা দেছে। অর্থাৎ শ্রোতুং জ্ঞাতুং তত্ত্বেন প্রবিষ্টং। ভগবান শ্রীকৃষ্ণ অর্জুনরে বিশ্বরূপ দর্শন দেহুয়ানির পরে মাতেহিলতা, হে অর্জুন, মানব জনমর সার্থকতাহান দর্শন বিসারিয়া পানা, অর্থাৎ আদর্শ, মূল্যবোধ এবং তাত্ত্বিক বিষয় আহান গবেষণাত আলোচনা করানি, পাকরানি, পৃথিবীর হাব্বি নির্মূল অইয়া যারগা, কিন্তু দর্শন, দেশ তত্ত্ব কোনোদিন নির্মূল অইয়া না যারগা। মানব সভ্যতাহান তত্ত্বর উপরে আছে। ঔহানল তৎ ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতেছে, হ্যাঁ? ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতেছে, হ্যাঁ? শ্রোতুং, যে কোনো জিনিস আহান হুনতেই, হুনানি এবং জ্ঞান আহরণ করানি দুহান জিনিস। সাধারণ জিনিসতে আমি হুনিয়ার, গুরু আগয়ও হুনের, মহিষ আগয়ও হুনের, কুকুর আগয়ও হুনের, পশু পক্ষীও হুনতারা, মানুও হুনতারা। এবং হুনানির মাধ্যমে যে আমার মৌলিক চলন ধরন। এতারে মাততারাতা হুদ্দা শ্রোতুং, এহান হুনানিয়ে সীমাবদ্ধ। কিন্তু জ্ঞাতুং বুললে, হুনলে ঔহানর বসানার ফিলসফি, তত্ত্ব বুঝানি ঔহানর নাং জ্ঞাতুং। দর্শনে যেতারে মাততারা শব্দ, ওয়াহি, এবং মানুষ, মনুষ্যত্ব, মানুতে হাব্বি মানু, মনুষ্যত্ব হাব্বিরাং না থার। উসাদে শব্দতে হাব্বি শব্দ, কিন্তু তত্ত্ব তার শব্দ আকতাউ থার। অতএব যে বাক্যহান, যে শব্দগি মানু আগর অন্তরগ সকর, আত্মাগ সকর, যেহানে জ্ঞান বিস্তার করের, উহানরে মাততারা জ্ঞাতুম। হাব্বি জিনিস জ্ঞাতুম নাগই। হাব্বি শব্দ জ্ঞাতুম নাগই। যেহানর মধ্যে জ্ঞাতুম, এগ তুমুন প্রত্যয়, ব্যাকরণে তুমুন প্রত্যয় কুম্বাকা অরতা, যেবাকা কোনো জিনিসহান হারপেয়া লম নার, বিসারিল মাহি বিসারানি মনেয়ার, হারপেইল মাহি হারপানি মনেয়ার। জ্ঞাতুম, তত্ত্বেন প্রবিষ্টুম। কিন্তু জ্ঞান যে জিনিসহান, উহান সাধারণভাবে হমা নুয়ারতৈ। ফিলসফি আহানলো, তত্ত্ব আহানলো হমিতৈ। এবং উহানাত হমিতৈগা। অতএব, মি যেহেতু গীতার বিশ্বাসীগ, গীতা জ্ঞান পাশুগ, ভারতীয় দর্শনর ছাত্রগ, যেতাই ভারতীয় জ্ঞান যেতারাং নেই, যেতারাং ভারতীয় চিন্তাধারা নেই, যেতারাং আধ্যাত্মিক চিন্তাধারা নেই, যেতারাং গীতা জ্ঞান নেই, ভাগবত জ্ঞান নেই, ঔ জ্ঞান ঔহানতাই মোর ভাষাতা প্রায় ব্যঙ্গ করতারা, অন্য গদে নেনার চেষ্টা করতারা, বুঝে নুয়ারতারা এবং সমাজে মোর কথাতার মাধ্যমে বিশৃঙ্খলতা সৃষ্টি করানির লৌহলাহান দেহা দের। অথচ মোরে আংকরলে মি যথোপযুক্ত উত্তর দে পারুরি মানুগ। এবং মোর লগে নেগেটিভ কথা না টটরিয়া, ব্যক্তিগত আক্রমণ না করিয়া, ব্যক্তিগত চর্চা না করিয়া, পার্সোনাল লাইফ না করিয়া, পার্সোনাল লাইফলো আঘাত না করিয়া, যেসাদে ঋষি মুনি ঋষি গুরু শিষ্য পরম্পরায় তর্ক করেছি, আলোচনা করেছি, যেহানরে শ্রীমদ্ভগবদ্গীতা গ্রন্থে তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া উপদেক্ষ্যন্তি তে জ্ঞানং জ্ঞানিনো তত্ত্বদর্শিনো। ভারতীয় দর্শনর মি ছাত্রগ, মি সোশ্যাল মিডিয়াত আহুরিগ, সোশ্যাল মিডিয়াত নিজস্ব সংঘ আগ হংকরেছুগ, সংঘ ঔ মি দর্শন আহানলো চালাউরিগ। এডুকেশন লইয়া মানুয়ে ঘরে বইয়া থাইতারা, সমাজর মুঙে নাইতারা, আলোচনাত নাইতারা, উতার য়ারি আলাদা। আমিতে সম্পূর্ণভাবে সমাজসেবা করি, সমাজর জ্ঞান বিস্তার করি বুলিয়া নিজে সংগঠন হংকরিয়া, ঔ সংগঠন উহানর নামানুকরণহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ দিয়া, উহানর আদর্শহান ভুবনেশ্বর সাধু ঠাকুরর মার্গ এবং গোকুলানন্দ গীতিস্বামীর আদর্শ বুলিয়া দস্তুরমত প্রচার করিয়া আমি ফিলসফি আহানলো আন্তর্জাতিক ধর্ম সম্মেলন করিয়ার, আন্তর্জাতিক স্তরে গ্রন্থ প্রকাশ করিয়ার, আন্তর্জাতিক স্তরে নিকা আলোচনা করিয়ার। আমার ফলোয়ার্স অভাব নেই। বিষ্ণুপ্রিয়া মণিপুরী সমাজে হাবিত্ত নিয়াম ফলোয়ার্স নিয়াম মানুগতে মি নাই। সোশ্যাল মিডিয়ার হাবিত্ত স্ট্রং কোনো পার্সোনালিটি আগ যেগই এডুকেশন করিয়া, এডুকেশন উহান সমাজরে বিলেইয়া, সমাজরে জ্ঞান বিস্তারর কা বুলিয়া 24 ঘন্টা ডেডিকেশন করিয়া কাম করলেতে মিহে করুরিতা নাই, মোর সংগঠনর মানুয়ে করতারাতা নাই। গতিকে আমি যেবাকা কোনো কমেন্ট আহান পাস করিয়ার, উবাকা লাইক মাইন্ডেড মানুর প্ল্যাটফর্ম আহান, যেহানরে আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা যেতারে পদবী কতহান দিয়া, লাইক মাইন্ডেড মানু যেতারাং ফিলসফির জ্ঞান নেই, আধ্যাত্মিক চেতনা নেই, আত্মসম্মান দেনার মতো ভাষা নেই, যেতারাং তর্ক করানির মতো যোগ্যতা নেই, যেতার মাঝে আমার কতগো মানু আছি সোশ্যাল মিডিয়াত আয়া মোরে কুবাক্য, মোর পার্সোনাল লাইফ এতা রেফারেন্স দিয়া মোরে আরাকউ পপুলারিটিহান বাড়া দিতারা এবং কাম করানির উৎসাহ দিতারা। তানুরে মি সমালোচনা না করুরি। তানু যে স্তরহানাত আসি, ঔ স্তর ঔহানাত রাবণে রাবণর কাম করের, দুর্যোধনে দুর্যোধনর কাম করের, তাই বুলিয়া যুধিষ্ঠির মহারাজা দুর্যোধনর কারণে সত্যবাদিতা বিসর্জন দেহিল না। না অর্জুনে দুর্যোধন গাছির সালে বুলিয়া কৃষ্ণর বন্ধুত্ব ত্যাগ করেহিল না। Positive negative force এহানতে সত্য যুগও আছিল, ত্রেতা যুগও আছিল, দ্বাপর যুগও আছে, এবাকাও আছে। আমি যেহান কাম করিয়ার এহান এবাকার পপুলারিটিহান নাগই নাই। এবাকা এমএলএ তুবানা, এবাকা ধন সম্পদ করানি, উহান আমার এবাকার সাহিত্য কর্মহান নাগই নাই। যে আজি করফার ফান্ডগ লক্ষীন্দ্র গিরক এবং শিবেন্দ্রর আতে আছে হানতে তানুর তুষামুদ খানি করিয়া মলেরিকাহান ছাপানি, তানুর তুষামুদ করিয়া মি সাহিত্যিক আগ লেপনি, উহানতে টেম্পোরারি অ্যাক্টিভিটিসহান নাই, ফিলোসফিক্যাল অ্যাক্টিভিটিসহান নাগই নাই। আমি তে টেম্পোরারি লেখক নাগই নাই, আমি তে টেম্পোরারি চিন্তা করে নোয়ারিয়ার নাই, কারণ আমি গীতা জ্ঞান পাসি মানু, শাস্ত্র জ্ঞান পাসি মানু এবং শাস্ত্র অনুসরণে শুদ্ধ ভজন আহান, শুদ্ধ সাধন আহান, শুদ্ধ সমাজ আহান দিতে গেলেগা মি পইলা শুদ্ধ মানু আগ অনা লাগতই, মি পইলা শুদ্ধ চিন্তা করানি লাগতই, মি পইলা জ্ঞানী গুণীরে শ্রদ্ধা করানি লাগতই। এহানে পইলাকার মানু আগর সাহিত্য সাধনার পইলাকার স্টেপহানতে উহান নাই। অমুকরাং কর্পাস ফান্ডগ গেলগা হানতে উগরে খানি গপেইলে মোর লেরিকহান ছাপানি এবং দলহান উপিত নিয়াম অইয়া আসি হানতে উপিত গেলেগা ফুলর মালা আকডাল পানা, পদবী আহান পানা। এতাতে ফিলোসফারর কাম নাগই নাই। সক্রেটিসরে বিষ দেছিলা। তাই বুলিয়া সক্রেটিস তার ফিলোসফিত্ত শেষে ইলতা। যেতা ফিলোসফিক্যাল চিন্তা করতারা, তানু পৃথিবীর ম্যাটেরিয়ালিস্টিক ওয়ার্ল্ড এগর কোনো কিছু লোভ লালসা কোনোতাই তানুরে প্রভাবিত না করতারা। গতিকে মি ফিলোসফিক্যাল মানুগ, মোর জীবনহান মি ফিলোসফিল কাটাসুগ, বাল্যকালেত্ত মি গীতা পাঠকগ, ভারতীয় দর্শনে লেরিক তামকরুগ। গতিকে এ জগতে এহানাত মোরে 100গ মানুয়ে ইয়া করলা, না করলা, অমুক ওরাং সরকারর রূপা আছে, অমুক ওরাং সরকারর ধন আছে, অমুক ওরাং চেপইলে লাভ অইতই, লুকসান অইতই, উতার জগৎ আহান, তা ফিলোসফির জগৎহান না। গতিকে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আহ্বায়ক ডক্টর মানস সিংহ গিরক man of philosophy. Me মানু নাগই, মি ফিলোসফি আহান। যেগো 24 ঘন্টা কৃষ্ণ নাম, কৃষ্ণ ভজন, কৃষ্ণ থিঙ্কিং এবং সমাজরাং কৃষ্ণ নাম প্রচার, সমাজর কা বুলিয়া ভিক্ষা মাগাত নুকুলিয়া নিকুঞ্জ সেবা ছাপানি, সমাজর মানুরে সাধু বাবার আদর্শে আনানিকা, অবহেলিত যেতারে বিষ্ণুপ্রিয়া মণিপুরী সমাজে কোনো পদবীত না বরিতারা, কোনো বানান পদ্ধতি না বরিতারা, কিত্তাও না বরিতারা, অথচ যেগর নেতৃত্বে ভাষা চর্চার চিন্তাধারা করেছি, সেই গোকুলানন্দ গীতিস্বামীর আদর্শ প্রচার করানিকা আমি লামেইতারা। গতিকে ফিলোসফি আহানর লগে ঝগড়া করা তাইলে ফিলোসফার আগ লাগে। মিতে আশা না কইলু, মোর লগে লাগানির মতো কোনো বিপক্ষ ফিলোসফার আগ নেই আমার সমাজে এলা। ফিলোসফার আগ নেই। আমি তে মহা সমস্যা আহাত পড়লাম। সার্বভৌম ভট্টাচার্যরাং জ্ঞান আছিল, ফিলোসফি আছিল। যে কারণে চৈতন্য মহাপ্রভুয়ে তর্ক করতে নুঙেই পেইল। চৈতন্য মহাপ্রভুয়ে প্রেমানন্দ সরস্বতীর লগে তর্ক করতে নুঙেই পেইল। নিম্বার্ক বৈষ্ণবিজমর লগে গৌড়ীয় বৈষ্ণবিজম, অচিন্ত্য ভেদাভেদবাদ, বল্লভাচার্য আন ফিলোসফার। খানিক পারা জ্ঞান থাইয়া আমার লগে তর্ক করা দাইলেতে আমি খানি আনস্যাটিসফ্যাকশন পেয়ার নাই। Personally doctorate degree কর, পার্সোনালি অ্যাটাক। তে বেয়াপাই ধান কাপতারা উপে, রুয়া রুইতারা উপে দিতারা ইয়ারিতাতে চৈতন্য ভাগবত সংঘর প্রতিষ্ঠা করেছে ফিলোসফার আগর লগেতে রুয়া রুইতারা ইয়ারি, ধান কাপানি ইয়ারি লতে, তারপরে মহাসভার মহাসচিব, সংস্কৃতি পরিষদর সেক্রেটারি, গালানির কাজে তা হংকরতারা, যেতা মহাসভার কোনো সদস্য পদও নেই। এসাদে সোসাইটি আহানতে কিসাদে জিংতা অইতইতা? মহাসভা যেহানরে পুণ্যতীর্থ বুলতারা, ব্রহ্মর্ষি, রাজর্ষি, পুলস্য সংস্থাহান বুলতারা, উতারাং না সামাজিক সংস্কার আছে, না কথাবার্তার সংস্কার আছে। ফিলোসফার আগর লগে কিসাদে ভাষালো টটরানি। আফটার অল, আসাম বিশ্ববিদ্যালয়ে চৈতন্য বৈষ্ণবিজমর গজে একমাত্র পিএইচডি হোল্ডারগো মি নাই, বিষ্ণুপ্রিয়া মণিপুরীগো নাই। Doctor Manas Sinha is the first and last PhD degree holder in Assam University. Assam ইউনিভার্সিটির ডক্টরেট ডিগ্রি ভারতীয় দর্শনর গজে পাসে গিরক আগর লগে কিসাদে টটরানি, কিসাদে ভাষা ব্যবহার করানি। ডক্টর কালীপ্রসাদর লগে কথাহান টটরতে কিসাদে ভাষা ব্যবহার করানি। He is the pioneer of the society. Doctor Smriti Kumar, Vice Chancellor of Assam University, হ্যাঁ, প্রাগজ্যোতিষপুর ইউনিভার্সিটি, এই যে ডক্টর কৃষ্ণদাস শাস্ত্রীও বুলিক, এতা যে সমাজর এডুকেশনর স্তর এহানতে বহু গজে কাছেগা না। তাহলে তুমি মহাসভা যেহান নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা বুলিয়া যেতারে পদবী দেছ, উতাই ফেসবুকে যেতা ভাষা ইউজ করতারা, ফিলোসফার আগর লগে যেতা ভাষা ইউজ করতারা, এহাতে মহাসভার বান্দারা গিয়া চান্দা তুলিয়া সমাজরে ক্ষতি করানিকা বুলিয়াতে সংগঠন আগো টিকে না থানা, উতারে বহিষ্কার করানি তখন নাই। স্ট্যাটাস আলা ব্রহ্মর্ষি, রাজর্ষি আনিয়া সংগঠন এতা চালেইনি। সমাজহান যে ধ্বংস করানিকা বুলিয়া মহাসভাহান থানা, যে মহাসভাহানে অহার বাগনে সারখার নারখার অসি সমাজহানরে সংঘবদ্ধ করেছিল, যে মহাসভাহানাত গোকুলানন্দ গীতিস্বামী এলা দেছিল, যে মহাসভাহানর কারণে আজি সমাজ এহান রাধা মাধব বুলিক বিভিন্ন জাতীয় চেতনা দেছে, উহানাত মাটি অধঃপতনর মানু যে আসামর কতগর ভিতরে কেন্দ্রীভূত করিয়া ফেসবুকে চৈতন্য ভাগবত সংঘ যত যেতা করিয়াও থাক, নিক্কা নিক্কা গীতা পাঠ হুনুয়ার উহানতে আহিহান নাই, নিক্কা নিক্কা চৈতন্য চরিতামৃত হুনুয়ার উহানতে আহিহান নাই, নিক্কা নিক্কা ভাগবত হুনুয়ার উহানতে না আহিহান নাই, ভারত বাংলাদেশর মাঝে সেতু বন্ধন আহান হংকরেছে উহানতে আহিহান নাই। এহান মহাসভায় করে পারো হতা, না সাহিত্য পরিষদে করে পারো হতা, না সাংস্কৃতিক পরিষদে, না কল্পনা করো হতা কোনোদিন। আন্তর্জাতিক স্তরে ধর্মীয় সংগঠন রাধা মাধব, চৈতন্য ভাগবত সংঘ যতহান মানুর অন্তরর ভিতরে হমা পারেছে, এবং যে সভ্যতা হারল রাধা মাধবর মিটিংত, রাধা মাধবর মানুয়ে যে কালচার আহান বজায় থইয়া চলতারা, চৈতন্য ভাগবত সংঘ ধর্মীয় প্রচার করিয়া তার লগে সামাজিক দায়বদ্ধতালো আমি সময় আহান সাহিত্যর য়ারি দিয়ার, সময় আহান সংস্কৃতির য়ারি দিয়ার, কারণ সংস্কৃতি, ধর্ম ছাড়াতে সংস্কৃতি না নাই, ধর্ম ছাড়াতে সাহিত্য না নাই, ধর্ম ছাড়াতে সমাজ আহান চলে নারে নাই। হাইহান বামপন্থী কমিউনিস্ট মাইন্ডেড মানুর আতে মহাসভাহান যেদিনেত্ত সমর্পণ অইল দিন উহান ধর্মহীন, বস্তুবাদী সমাজর কালচার না করতারা সোসাইটি আরাং মহাসভাহান নন্দকিশোরর লগে লাগিয়া মহাসভাহান কমিউনিস্ট মাইন্ডেড মানু কতগরাং যানার কারণে ও কমিউনিস্ট মাইন্ডেড মানু তার ব্রেইন উতার এবাকা মহাসভাত সমস্ত পৃথিবীর কমিউনিস্ট নেই যিতারাগা, উতা আমার সমাজে মহাসভাহানাত কমিউনিস্ট আইডিওলজি হান আহাতা অন্য সমাজে নেই। বিশ্বর বুকে কমিউনিস্ট নেই অইয়া হদেইলা। এবাকা কমিউনিস্টর জরগ যেগ মহাসভাত যেগ আছে। এজরে ওরা বিজেপি আইলেও বিকি খেইতারাগা, কংগ্রেস আইলেও বিকি খেইতারাগা। যেতাই মি পোস্ট আহান করেছিলু তা কিতা বুলিয়া, যে ধর্ম ছাড়া সাহিত্য না। এহানাত আয়া তুমি কমিউনিস্ট যেতা, যেতা বস্তুবাদী নাস্তিক যেতা, এ নাস্তিক সোসাইটিহান কোনদিন সমাজ এহানাত্ত চিরকালে নিমুত অইয়া যিতাইগা তা। সমস্ত বিশ্বর বুকে নাস্তিক নেই অইলা, নাস্তিক চিন্তাধারা ভারতবর্ষের কোনে কাঞ্চেলেদে মেম্বারগ অইয়া ওনা নোয়ারলা সময় এহানাত এ কমিউনিস্ট মাইন্ডেড মানু এতা এবাকাও বিষ্ণুপ্রিয়া মণিপুরী মহাসভাহানাত আনকালচার্ড সোসাইটি এহান যে রাজত্ব করিয়া এবাকা মি কালচারাল মানু আগর গজে আক্রমণ করতারা। কালচারাল মানুরি মানু আগ, যেগো ফিলসফিল, জীবনহান ফিলসফিল উৎসর্গ করেছু মানু আগ। নাস্তিকর লগে আস্তিকর লড়াই এহানতে সত্য যুগেত্ত এবাকাপেও চলের নাই। তাইলে নাস্তিকতার লিমিট আহান আছে নাই। পৃথিবীর বুকেত্ত নাস্তিক নেইলা, এবাকা ভারতীয় মানু, ভারতীয় চিন্তাধারা, ভারতীয় আদর্শ, ভারতীয় কালচারলো আজি সরকার পক্ষ বুলি পাবলিক এবাকা মডিফাই অইয়া হদিলা। কিন্তু এরে যে মহাসভার কমিউনিস্ট, কুঙ্গ? আজি সমস্ত বিশ্বর মানু এবাকা আস্তিকতা, ধার্মিক চিন্তাধারালো আগবাড়িয়া আছে। গিরিগিথানি, গেলগা কালি আমার পাথারকান্দির পুণ্যতীর্থ। মি যেহেতু পাথারকান্দির মানুগো, আলোচনাহান আর সূত্রপাত করলতা পাথারকান্দির বিলবাড়ি তীর্থহানর মানু আগ। বিলবাড়ি বুলতারা জাগা উহান কুরুক্ষেত্রত্ত কোনো অংশে কমহান নাগই। কুরুক্ষেত্রে অভিমন্যু নিধন অসিল, ভীষ্মদেব গাছি, কর্ণ গাছি, ধার্মিক, অধর্ম পথে থাইলেও ধার্মিক। গতিকে সুদেষ্ণা যেপেই শহীদ অসে, উহান কুরুক্ষেত্র বিলবাড়ি। বিলবাড়ির প্রত্যেক মানু নমস্য, পূজনীয়। উহানলো তানুর ঋণ শোধ করানিকা 7 দিনকার গীতা যজ্ঞ পইলা বিলবাড়িবাসীরে মহাযজ্ঞ করুইয়া, তানুরে প্রসাদী করুইয়া, তানুরে ফুতিফালিল কালচারাল মেইনটেইন করুইয়া, আন্দোলনর নেতাগ রাজকুমার অনিল কৃষ্ণ সিংহ এবং ঔদিনকার আন্দোলনর সমর্থক সাহিত্য সভার ব্রজগোপাল সিংহ এবং জীবনে কোনোদিন আমার মানু এতাই মাদই গাঙী মানুরে সম্মান জানিয়া কোনো সভা সমিতির নাংতারা গাহান দিয়া ডক্টর সুশীল সিংহ গিরক নিমন্ত্রণ করিয়া পুণ্যতীর্থ বিলবাড়ির মহাযজ্ঞ করলাং। ঔ গাঙ উহানাত উজ্জেসেতা রঞ্জিত সিংহ রঞ্জু দাদা গিরক। সাংবাদিকতা করের, কবিতা লেখের, হাবিতা লেখের, অরুণাচলে আছে। বিলবাড়ির বৈষ্ণব সেবা মহাযজ্ঞ করতে লাইন আহান নাই করল গিরকে গই। যে এসাদে হবা কাম আহান, মি বিলবাড়ির সাহিত্যিক আগো, মি বিলবাড়ির কবি আগো, বিলবাড়ি গাঙ এহানরে তীর্থ ঘোষণা করানি অইল, বিলবাড়ি গাঙ এহানাত মহাযজ্ঞ করানি অইল, বিলবাড়ির মানুরে সম্মান দেনা অইল, বিলবাড়ির মানুরে তীর্থহান ঘোষণা করানি অইল। এ ব্যাপারে রঞ্জু সিংহ রঞ্জিত দাদা গিরক বিলবাড়ির মতো পুণ্যভূমি আহানাত জরম অইয়া বিলবাড়িরে তীর্থ ঘোষণা করতে কবিতা লাইন আহান না লেখল, প্রশংসা লাইন আহান না লেখল। সুধীর সুদেষ্ণার শহীদ দিবসর দিনে কুমেই করলাতা গৌহাটিত, যেহান সরকারি রূপালো, সরকারি ফান্ডলো, ঔদিন উহানেই বাসিয়ানি লাগাতা হারৌপা করানির, বেয়াপার মেল করানির, নিজর সাহিত্য প্রকাশ করানির, নিজর নাং বারার মানুরাং প্রকাশ করানির অন্য দিন আহান বাসিয়ানা লাগা। নি লাগাতা কোন দিন? শহীদ সুদেষ্ণা রকত বেলাসে দিন উহান। ঔদিন উহান উপস্থিত অসিলতা এবং উহানরে সমর্থন করেসিলতা বিলবাড়ির কবি রঞ্জিত সিংহ, কারণ তার লেরিক উহানও ঔ ফান্ড উগত্ত ছাপাসি। লেরিক উহান ছাপাসি, কিন্তু এ বিলবাড়ি গাঙ এহানাত জরম অসে গিরকে গই পাথারকান্দির নবলক্ষ্মীচরণ লেরিক আহান পৃথিবীর গীতিস্বামীর পিছেকার স্তরর হবা লেখক দুগো পাথারকান্দির জরম অসিলা, আগর নাং বীরেন্দ্র সিংহ, আরাক আগর নাং নবলকিশোর সিংহ। বীরেন্দ্র সিংহর জিলক বীণা উগো। ঔদিনকার সভাত উপস্থিত অসিলি বিলবাড়িতে। এবং উগর বাপকে মহাভারতহান লেখেসে, রামায়ণহান লেখেসে, রাসহান আমার ঠারে করেসে, রাখোয়ালহান আমার ঠারে করেসে, কালান্তিক ঢাকাটি, মানুর কথাই গণনাবাজি আদি অপূর্ব গ্রন্থ লেখিয়া প্রতাপগড় উজ্জ্বল নক্ষত্র আগ, যেগ গীতিস্বামীর পিছেকার যুগর সর্বশ্রেষ্ঠ কবির লিস্টর ভিতরে আসিল লেইরার দাবনে। যেগই সমগ্র প্রতাপগড় মানুরে খবইয়া নাটক করেসিল, নাট্য আন্দোলন করেসিল, অশ্বিনী কুমার, ইন্দ্র কুমার আহিবাসী সমসাময়িক। কবিতার লাইন আহান। না কর্পাস ফান্ডর লগে জড়িত তার জাঙাক শিমু, না প্রতাপগড়র তার কর্পাস ফান্ডর লগে জড়িত সঞ্জুগ আসি, অঞ্জুগ আসি। কোনোগই প্রস্তাব করেছিলাতা, এসাদে লেখক আকতা আসি, এতা লেরিক নিজ নিজ লেরিক ছাপানিকা দালালি করিয়া, উপে তুষামত করিয়া শহীদ সুদেষ্ণার রকত পড়েসে দিন উহান কুমেই করলা। এতার বিরুদ্ধে কবি গিরক আগর কর্তব্য আহান আহিলতা, এতার বিরুদ্ধে ইকরাই কিরি করানি। এতা না করানির কা অনুরোধ করানি কবিগ হিসাবে হুদ্দা নাগই, প্রতাপগড়বাসী আগ হিসাবে, বিলবাড়ির বাসী আগ হিসাবে। এতা পারা মহাযজ্ঞ, 9 দিনকার বান্দারা খৌয়া, প্রত্যেক লেরিকুলাগরে 1000 টাকা দহিনা করিয়া, ইশালপা, ডাকুলা, এতা হাবি খরচ করিয়া শহীদ যজ্ঞ করতে। দিন আহান কর্পাস ফান্ডর যেতা মানু, যেতা সুদেষ্ণারে ঔ আন্দোলনে বিরোধিতা করেসি তারাং সরকারর উপা গেলগা। দিন আহান শহীদ সুদেষ্ণার ভিটাগত গেসিলাগাতা খবর আহান লনা। না শহীদ সুদেষ্ণার শহীদ দিবসর দিনে গুলি খাসে ক্রমদিনে যজ্ঞ করতে কচুবাড়িতে নির্মল সিংহ রাধামাধবর সেক্রেটারি আন্দোলনকারীগরে লেরিক দেউইতে বারো কুয়াত্ত মানু দিয়া লেরিক দেউইয়া 1000 টাকা গুলি খাসে বেয়াপাগই খরচ করতে এ গিরিগিথানি তাই কোনো লাইন আহান করেছিলাতা প্রশংসা করিয়া? না কোনো টু শব্দ আহান করেছিলাতা? কারণ এতা আদর্শহীন, ফিলসফিহীন, এতা পেপুরার সাদানে জীবন যাপন করতারা। কিসাদে সৎ সাহসহান থাইলতা যে ধর্মর য়ারি সাহিত্য না বরেই বুলিয়া রঞ্জু সিংহ গিরকে পোস্ট আহান দিল। ধর্মর য়ারি সাহিত্যত না বরেই। উহানরে সমর্থন করিয়া আমার শিমু বিনি নুকুলিলগা। উহানরে সমর্থন করিয়া আমার খুলাবিয় বুলাও আহিল। অথচ এতা পারা মহাযজ্ঞ আরো করতে লাইন আহান মহাসভার মানু ইকরানি থক নাহিলতা, সাহিত্য পরিষদ তার মানু আগ তোমার চরম শত্রু অইতে পারে, করের কামও আনতে হাইয়ার নাই। সমাজে করেছিলাতা কোনোদিন? বুলেট ইনজিয়র্ড অয়া মরেসে আগর নিঙে মহাযজ্ঞ আগ করানি, গীতা পাঠ আহান করানি। এহান মহাসভার কামহান আসিলহান নাগই। এহান সমাজর চিন্তার ভিতরে আসেহান নাগই। চৈতন্য ভাগবত সংঘত কোনো আগই কোনো কমেন্ট আহান পাস করলাইতা? এহানতে হবা কামহান বুলিয়া করেছিলাইতা না। জতুগৃহ যেদিন লাগাছিলা দিন উহানো কৌরবে সাদে সাইলেন্ট আসিলাতা। দ্রৌপদীর বস্ত্রহরণ করলা দিন উহানো কৌরব সাইলেন্ট আসিলাতা। তুমি জীবনে কিত্তা না হিকেছ, হিকতা কুংহান? কালীপ্রসাদরে কিসাদে ডাবানি, নন্দকিশোররে কিসাদে ডাবানি, সুদেষ্ণারে কিসাদে ডাবানি, অধুনা ডক্টর মানস সিংহ গিরকরে কিসাদে ডাবানি। এসাদে মানসিকতালো কোনোদিনও সমাজ আহান মুর তুলিয়া বানোয়া নারে। বিশ্বজিৎ সিংহ নুয়া নুয়া লামেসে মোর বিরুদ্ধে। মোর বিরুদ্ধে আইতে গেলেগা বিশ্বজিৎ, তি কতিহান লেরিক তামকরানি লাগতই, কতিহান জ্ঞান আহরণ করানি লাগতই, তি গীতাহান এমুরত মুরত পাকরহতগ। চৈতন্য চরিতামৃত এমারু মুরত পাকরহতগ। খুমেল পুরাণ পাকরহতগ। কালীপ্রসাদর হাব্বি লেরিক পাকরহতগ। গ্রন্থর ভান্ডার অইয়া বহেসু মানু আগর লগে মিলিটারিত্ত রিটায়ার্ড অইয়া আইয়া সংস্কৃতি পরিষদর পদবী আহান মানু গালিয়া দিলেই কি মানসর বিরুদ্ধে টটা কথা? ডক্টর স্মৃতিকুমার অইতে গেলেগা, ডক্টর মানস অইতে গেলেগা, ডক্টর কালীপ্রসাদ অইতে গেলেগা, কতিহান স্যাক্রিফাইস করানি লাগের, কতিহান স্টাডি করানি লাগের। আকদিনে ডক্টর স্মৃতিকুমার অইতারাগো, না আকদিনে ডক্টর মানস অইতারাগো? বিশ্বর বুকে উবাইয়া সংঘ আগ করিয়া আন্তর্জাতিক ধর্ম সম্মেলন বিশ্বর মানুরে এক করে পারের। উগরে আইয়া তি টিটকারি করিয়া টটরারগা, তি বারো পাত্ত তরে নিয়াম চিনলে কালাইন পেয়া চিনতারাতানি, উহান মানু গালার কোয়ালিটি ভালো নাই। কালি মানু গালানি বাদ দিয়া হবা য়ারি দেনা করতা, তোর কোনো বার্তনা হাতা, না তোর কোনো পদবি হাতা, না তোর কোনো কোয়ালিটি হাতা। স্বপনদা, ডক্টর স্বপনদা, তুই ডক্টর লাগা, ঠিক আছে, তোরে ডক্টর স্বপনদাও বলি। স্টাডি করবে না। কমসে কম মহেন্দ্র লেরিক উহানিতে পাকরবে নাই। মহেন্দ্র পুতক খুমেল মহিদেব লেরিক উহানিতে পাকরবে নাই। স্টাডি করবে নাই। পার্সোনাল দেখি অ্যাটাক কররাইতা। মোর পার্সোনাল লাইফে মুরগত ধরেসেগো, পাগালাগো, হতা, উতাতে স্টাডির বিষয় না নাই। এতাতে তুমিতে শঙ্কা পাত দিয়া নেতা য়ারি, ঠেলা গাড়ি, ঠেলালার, রিক্সালার য়ারিলো মানসর লগে টটরা দাইতারাগো। যেগই পাথারকান্দির বুকত আকখুলাগই, সমগ্র বিষ্ণুপ্রিয়া পাথারকান্দির বুকত যজ্ঞ করের মানু আগর লগে। বিশ্বর বুকে হাব্বিরাক পেটপুল করিয়া আন্তর্জাতিক সম্মেলন করুরি মানু নাই। মোর পিঠিহানাত কতিগো মানু আছি, কতিগো ফলোয়ার্স আছি, তুমি হারপাছো। কতগো পেপুরা সাধারণ মানু পুলইয়া, ফিলোসফিহীন মানু কতগো পুলইয়া, মোর personally personal attack কররাইয়া। লেরিক কতহান লক্ষীন্দ্রই ছাপাইতই, কতহান মহাসভার পদবী আহান পিতাঙাই। আরে মহাসভাতে সদস্য নেই দল আহানর পদবী পানা উহানতে কিসা ডাঙর য়ারিহান। আইবে নাই চৈতন্য বাবা সংঘত মেম্বারশিপ সারা পদবী পাননি। বাজারিয়া, বাজার আহানাত ধরে ধরে সদস্যও নেই, আঞ্চলিক কমিটির কোনো মেম্বারশিপই নেই। মেম্বারশিপ নেই, সংঘ আগর সভাপতি সেক্রেটারি অইয়া মাসে আত্মগরিমাতে কুরাংত। এবারে তুমিতে হাবি লক্ষীন্দ্রর সাহিত্য পরিষদর মেম্বার নাই। উগতে মেম্বারশিপ লইয়া, রেজিস্ট্রেশন লইয়া, ফর্মালিটি মেইনটেইন করিয়া। এবার তোমারতা কোনো ফান্ড আছে, দেবেনও দৌ অইল, কার্তিকও শেষিল। এবারে লক্ষীন্দ্র দাই ডাকলে উপেই গিয়া ভাষণ কতহান দিতারাইয়া, বাকা মহাসভার অস্তিত্বহানতে কর্পাস ফান্ডর গসানাত নাই। গতিকে যেতাই সিস্টেমেটিক্যালি সংগঠন চালিয়া রাধা মাধব বুলিক, চৈতন্য ভাগবত সংঘ বুলিক, উগরে নন্দকিশোরের আদর্শলো চলের সাহিত্য সভাও বুলিক, উতাতে সিস্টেমলো চলের সংগঠন নাই। মানু না গালিতারা সংগঠন নাই। না কাম করতারা সংগঠন। স্মৃতিকুমারে কোনোদিন কোনো আগরে গালা হিনতা না, সাহিত্য সভার কোনো মানু আয় কোনো আগরে গালা হিনতা। হুনো তা জীবনে কোনো ফেসবুকে যত আছো মাততা। এ লেভেলে এনাত লামিয়া জীবনে কোনোদিন কোনো সাহিত্য সভার মানু আয় কোনো আগরে অ্যাটাক করে হিলাতা, দে হিলাইতা। এসাদে আনকালচার্ড মানুলো সমাজ বিশৃঙ্খল করানির কোনো যুক্তিকতা হাতা। আরে মি মাতেছু উহান কিহান, যে ধর্ম ছাড়া সাহিত্য না। উতা মোরে আর কথাই নাই, মি বুঝাইতু নাই। উতা বুঝা দেনার কা লেরিক তামকরেছু নাই। উতা বুঝা দেনার কা ডক্টরেট ডিগ্রি পাহু নাই। তুমি সংস্কৃত পাকরো থান, স্বপনদা, বিশ্বজিৎ, আমার শিমু, শিমু বিনি। তিতে কমসে কম আমার ঠিক তানুর লগে, লক্ষীন্দ্র হাইর লগে অ্যাটাচমেন্ট আসো থানতে, বীরেন্দ্র জেঠাবার লেরিক আহান নিকালানিকা মাত নেই। মোরে অ্যাটাক করাত আহানির আগে, ও তো জরম হুরক না। উপুগ বুঝে লেরিক আছে তা তিনা দেশ। ওই দন্ত্য স না লেখলো বুলিয়া। সমগ্র মণিপুরী সমাজে শ্রেষ্ঠ কবি আগ, কবি বীরেন্দ্র নাগই। নবলকিশোররে না চিনেছ। নবলকিশোরর দেখি কবি আগর এক সমাজে পিতাইগ। হ্যাঁ, গতিকে প্রসঙ্গহান আহিন গিরিগিথানি, ধর্ম ছাড়া সাহিত্য না। ধর্মহানর গস্থানার ভিত্তি করিয়া সাহিত্যহান হইতইতা। ধর্মহানর ভিত্তি করিয়া সংস্কৃতিহান হইতইতা। ধর্মহানর ভিত্তি করিয়া সমাজ চলতইতা, সমাজর ইতিহাস, সমাজর ধর্ম, সমাজর সংস্কৃতি, সমাজর হাব্বিতা, সাহিত্য প্রদানে রিপ্রেজেন্ট করেরতা। সাহিত্যহান মেনসেলাহান। ফালতু জিনিসহান নাগই না। মেনসেলহান অইলতাই সাহিত্যহান। এ সাহিত্যহানে সমাজ উহানর সংস্কৃতিহান রিপ্রেজেন্ট করতইতা। সাহিত্যহানে সমাজ উহানর ধর্মহান রিপ্রেজেন্ট করতইতা। সাহিত্যহানে সমাজর লোকসংস্কৃতিহান রিপ্রেজেন্ট করতইতা। ধর্মহান বাদ দিলে কোনো সাহিত্য নেই। ধর্মহান বাদ দিলে কোনো সাহিত্যর চিন্তাই করে নারতেই। যদি সাহিত্যহান থার, সাহিত্যহানে ধর্মহানরে পরিপূরক অইয়া থার। আমার খুলা বিয়গ তা অতি ভদ্রভাবে টটরার, তারে সম্মান, বুলা গিরকে মাতল, দাদা, দর্শন নিয়াতে, ভারতীয় দর্শন নিয়াতে সাহিত্য নারে থা। হ্যাঁ, ভারতীয় দর্শন, ভারতীয় সংস্কৃতি, ভারতীয় ধর্ম, হাব্বি সাহিত্যহানে রিপ্রেজেন্ট করের তা। বেদ এহান সাহিত্যহান নাই, প্রাচীন সাহিত্যহান। বেদ এহানে কিহান রিপ্রেজেন্ট করের তা? বেদত্ত হে বেদান্ত অইলতা নাই। বেদান্তত্ত হে গীতাহান অইলতা নাই। গীতাহানত্ত হে চৈতন্য চরিতামৃত অইলতা নাই। চৈতন্য চরিতামৃতলো হে গৌড়ীয় বৈষ্ণব ধর্মহান নাই। আমি ভারতীয় মানু নাগই? ভারতীয় দর্শন উহান আমার দর্শনহান নাগই? ভারতীয় মানুর প্রাচীন ধর্মগ্রন্থ কি? প্রাচীন বিষ্ণুপ্রিয়া, সমস্ত ভারতবর্ষের প্রাচীন সাহিত্য দুহানর নাং মাত। আহানর নাং রামায়ণ, আরাক আহানর নাং মহাভারত। তে রামায়ণে রামচরিত্রহান ধর্মচরিত্রহান নাগই? মহাভারতের কৃষ্ণচরিত্রহান ধর্মচরিত্রহান নাগই? মহাভারতর কৃষ্ণর লগে আসিলা পঞ্চপাণ্ডব তা ধর্ম রিপ্রেজেন্ট করলাতা নাগই? ভীষ্মদেবই সদাচারী অইয়া, ভীষ্মদেবই সৎ চিন্তা করল, কৃষ্ণ চিন্তা করল। সৎ চিন্তা, কৃষ্ণ চিন্তা করানির কারণে শরশয্যাত থাইয়াও আনন্দে জীবন যাপন করেছি এবং কৃষ্ণরে দর্শন করিয়া দেহা প্রাপ্ত। ভীষ্মদেবর চরিত্রহান ধর্মহান নাগই? অধর্ম যেতা যেতা আছে, দুর্যোধন গাছির চরিত্র, শকুনি গাছির চরিত্র, উতা আমার সাহিত্যর বিষয়বস্তু নাগই না? সাহিত্যর বিষয়বস্তু সম্বন্ধে আলংকারিকে কিতা বুলেইতা? আমি তে আলংকারিক আগ, যেগরে হাব্বে শ্রদ্ধা করিয়ার উগর নাং বিশ্বনাথ কবিরাজ। বিশ্বনাথ কবিরাজ গোস্বামী সাহিত্য দর্পণ লেরিক উহানাত কিতা বুলেছে তা? চতুর্বর্গ ফলপ্রাপ্তি, সাহিত্যের উদ্দেশ্য কি? চতুর্বর্গ ফলপ্রাপ্তি। ধর্ম অর্থ কাম মোক্ষেষু বৈচক্ষণ্যং কলাসু চ করোতি কীর্তি প্রীতিং চ সাধু কাব্য নিষেবনম। কাব্যতে দুই প্রকার, অসাধু কাব্য আকতাও আছে, সাধু কাব্য আকতা আছে। তাহলে মানব জীবনের উদ্দেশ্য কিতা? যেতা হাদা উতা পাকরানি থাং, যেতা হাদা উতা খানা থাং, যেতা হাদা উতা করানি থাং। সাহিত্য পাকরানির উদ্দেশ্যহান কিহান? আজি কৃষ্ণদাস কবিরাজ গোস্বামী চৈতন্য চরিতামৃত কাব্যহান নিকালা দিল, যেহানার রচনা ভিত্তি করিয়া গৌড়ীয় বৈষ্ণব ধর্মহান উজ্জ্বল অইয়া উবাইল। চৈতন্য চরিতামৃত গ্রন্থ কি কাব্য নয়? চৈতন্য ভাগবত কি কাব্য নয়? প্রেম ভক্তি চন্দ্রিকা কি কাব্য নয়? ভক্তি রসামৃত সিন্ধু উজ্জ্বল মনমণি নীলমাধব বিদগ্ধ মাধব, এতা কি কাব্য নাগই? এতা সাহিত্য নাগই? এতা বাদ দিলে বৈষ্ণব সমাজহান থারগ? আজি বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রত্যেক মানু যে সাহিত্যহানাত মজেসি বৈষ্ণব সাহিত্যহান, উহানর বিপরীত আহান সমাজে চালা পারতেইগ? না বিপরীত আহান সমাজে করে পারতেইগ? না সব বিপরীত আহান করিয়া হেকতেলালো কতগ মানুর ভিতরে তি রাজত্ব করিয়া থাকতে, বৃহত্তর সমাজে তোমার স্থান নাই। গোকুলানন্দ গীতিস্বামী ঔ আদর্শহানলো কাম করিয়া গেছিলগা, ঔ আদর্শহানলো বাসক শয্যার এলা দেছিল, ঔ আদর্শহানলো সমাজরে জাগরণ করেছিল। ঔহানলো চিরযুগের অমর কবি গোকুলানন্দ গীতিস্বামী। তারে অনুসরণ করলা কালীপ্রসাদ ওঝাগাছি, তারে অনুসরণ করলা গোষ্ঠবিহারীগাছি, আজি গোষ্ঠ বিহারীর জন্মদিনহান। বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর পথপ্রদর্শক তে গোষ্ঠ বিহারী নাই। গোষ্ঠ বিহারীর নাং সমাজে দরতারাতা? গোকুলানন্দ গীতিস্বামী পরবর্তী যুগে মদন মুখার্জি গাছি যেতা যেতা কবি আইলা, সমাজহান যেতা জাগরণ করলা, পচা জাগাছি, গদৈ জাগাছি, বিরাট সেনারূপ জাগাছি যে বিরাট বীরেন্দ্র জেঠাবা গাছি তিনাখালর বিরাট অমূল্য সাহিত্যহান আমারে উপহার দেছিলা। ও কিতার গজে উপহার দিলাতা? সেনারূপ ওজাই রাস না লেখেছিল, সেনারূপ ওজাই রাখল না লেখেছিল, সেনারূপ ওজাই জয়দেব না লেখেছিল, সেনারূপ ওজাই যেতা যেতা কাব্য উপহার দিয়া গেলগা, বিষ্ণুপ্রিয়া মণিপুরী সমাজর সংস্কৃতি, ধর্ম হাব্বিরে পাল করিয়া গেল। অতএব যে গ্রন্থহানে সমাজরে বিপথগামী করের, ওতা সাহিত্যর পর্যায়ে না পড়ের নাই। আমি বারে বারে মাতিয়ারতা যে লক্ষ্মীন্দ্র সিংহ যে গিরকগই বাংলাদেশে আকপাক লেরিক উহানাত নাগইতাক আছে, পরিষ্কার ভাষায়। মি থতাহানাত বরাসু, চা বেসু, অকাটিয়া বনেসু। উহান সাহিত্যহানতা? বিষ্ণুপ্রিয়া মণিপুরী সমাজে খ্রিস্টান আসিগ, গাঁওগুলোকে আসিগ, বুদ্ধিস্ট আসিগ, জৈন ধর্মী আসিগ, অনুকূল ঠাকুরর মানু আসিগ, না রামকৃষ্ণ মিশনর মানু আসিগ। বিষ্ণুপ্রিয়া মণিপুরী মানেই গৌড়ীয় বৈষ্ণব। সদাচার, খাদ্যের সদাচার, বেশভূষণের সদাচার, হাবিতা মানিয়া এক জাতিহান না। এ জাতিহানর সাহিত্যহান কুংহান? যেহানে সদাচার হিকেইতই, যেহানে সৎচিন্তা হিকেইতই, সমাজহান ঙাল করতই উহানে সাহিত্যহান। বেঙ্গালুরে গিয়া গাঙগলকের হোটেল আগত হমিয়া, হমা দিয়ার উতা থতাহানাত বরিয়া চাপলু, অকাটিয়া বংলু। Is it literature? এহান লিটারেচার না বুলতা? সাহিত্য শব্দের অর্থ কি? সহিতৈব ভাব ইতি সাহিত্য। যেহানে মানুরে হিত করের উহানে সাহিত্যহান নাই, মানুরে ক্ষতি করের উহানে সাহিত্যহান ইলতা? সহিতৈব ভাব ইতি সাহিত্য। যেহানে মানু আগই যেই করাহানে সমাজ আহানর বিকাশ করে পারের, মানু আগর পার্সোনালিটি বিকাশ করে পারের, মানু আগর চরিত্র গঠন করে পারের, উহানে সাহিত্যহান নাই। গাঙগলকে দোকানে হমিয়া, হমা দিয়ার উতা, অকাটিয়া বংলু, is it literature? উমরি সাধারণ কথাহান বুঝাইতে দল পাকি টাঙাই বুলিয়া, উতারে মুঙ্গানাত দিয়া, হবা শুভ কর্ম আহানাত, উসাদে মানু তারে কাদাত বইয়া ভাত খেতে অকাটিয়া না বংতারাই। কোনো আগই কোনো বৈষ্ণব সেবা আহানাত, ইমাও আর কর্ম আহানাত, উতা মানুরে লগে বইতাইতা? না বইতাই। কিয়া? উতাই সমাজে উচ্ছৃঙ্খল সাহিত্য উপহার দিলা, নিন্দনীয় কাম করলা, নিন্দনীয় ইকরাই করলা। গতিকে ধর্মভ্রষ্ট মানুর যত নিয়াম অইতাই সমাজহান বিপথগামী, বিশেষ করে সাহিত্য ক্ষেত্রে। সাহিত্যর ক্ষেত্রে যেতাই সংস্কৃতি না করতারা, সমাজর ধর্ম না করতারা, সমাজর আচার আচরণ না করতারা, তানু বিপ্লবী সাহিত্য অইয়া কুনে কাঞ্চালে দেয় করিয়া পথে বইয়া থাকা। সমাজর মূল স্রোতে নেতৃত্ব দেনার আহানি নোয়ারতাই। মূল স্রোতে নেতৃত্ব দেনার আনাহান অইলেতে যে মানুগরাং সামাজিক সংস্কার আছে, সামাজিক জ্ঞান আছে, সামাজিক মর্যাদা দিয়া চলে, সমাজ মানিয়া লুহং করেছে, সমাজ মানিয়া খাদ্য খার, সমাজ মানিয়া চলের, সমাজর মালঠেপে গেলেগা 10গই ফিটা দিতারা, যেগরে সমাজর ভবিষ্যৎগ বুলিয়া নিংকরতারা, যেগর প্রতি সমাজর বিশ্বাস আছে, উগই সমাজর নেতৃত্ব দিতইতা। নেতৃত্বর বেলায় ভগবান শ্রীকৃষ্ণর নির্দেশ, constitution, Indian constitution, Hindu constitution is framed by Lord Krishna in Gita. যদ্যদ্ আচরতি শ্রেষ্ঠ তত্তদেব ইতরো জনাঃ। শ্রেষ্ঠ ফাম আহানাত কীর্তন বাপুগ করে, কুনর বাবকগ করে, নাম বাবকগ করে, উপযুক্ত মানু আগ, সংস্কারী মানু আগরে বইতারাতা। ও ফাম উহান যদি এদিক সেদিক অর, সমাজ উহান ধ্বংস অইয়া যিতইগা। গতিকে মি মাতেসুতাই ধর্ম সংস্কৃতি মুঙহানাত দিয়া সাহিত্য। এহান মুঙহানাত দিয়া সাহিত্য, এহান মুঙহানাত দিয়া সংস্কৃতি, এহানর মুঙহানাত দিয়া সমাজ আহান চলতাই। কারণ বিষ্ণুপ্রিয়া মণিপুরী সোসাইটিহান মাল্টি কমিউনিটি সোসাইটিহান নাগই। বাংলা ভাষা গাঙ লোকেও টটরতারা বাঙালি, খ্রিস্টানও আছি বাঙালি, বুদ্ধিস্টও আছি বাঙালি। বিষ্ণুপ্রিয়া মণিপুরী অন্য কোনো জাতি নেই, অন্য কোনো সম্প্রদায় নেই। এক গৌরাঙ্গ মহাপ্রভু প্রচলিত গৌর ধর্ম। নরোত্তম ঠাকুরের উৎসব বাংলাদেশে অর, ভারতে অর, নরোত্তম ছাড়া সংকীর্তন নার। আমার কোনো কর্মজন্ম নার, নিঙলগর বিয়াহান বিয়া নার। কবি ব্রজেন্দ্র সিংহ জেঠাবা তিনাখাল এমন কথা আহান মাতেছিল, মানস, আমার সাহিত্যহানে আমারতা লিমিটেডহান। কারণ উপন্যাস আহান তি বিষ্ণুপ্রিয়া মণিপুরী আগরে গাঙ লোকে আগর লগে লুহং করুইয়া উপন্যাস আহান লেখা নারতি। বাকরি হিতি। বাঙালি এক লিখে পারতারা। অন্য ভাষাভাষী যেতা ইকরা-ইকরি করতারা তার লিমিটেশন নেই। কারণ তানুর ভাষা ঔহানাত বিভিন্ন জাতিগোষ্ঠী, বিভিন্ন ধর্ম, বিভিন্ন সম্প্রদায়, আমার কলমেও কিন্তু লিমিটেড। কারণ আমি এক ধর্মে বিশ্বাসী, এক সম্প্রদায়ে বিশ্বাসী। আমি সনাতনী মানু, আমি হিন্দু মানু, আমি হিন্দু ধর্মে 100% বিশ্বাস, হিন্দু সংস্কৃতিতে 100% বিশ্বাস, হিন্দু আচার আচরণে আমি 100% বিশ্বাস। এতার বিপরীতে যদি কোনো আগই ইকরা-ইকরি করে, এতার বিপরীতে কোনো যদি টটরা-টটরি করে, জাতহান বিনষ্টর পথে যিতইগা। ঔহানল মি মাতেছিলুহান, গৌড়ীয় বৈষ্ণব নাগই আগো কোনোদিনও মহাসভার সভাপতি, সাহিত্য পরিষদর সভাপতি, সংস্কৃতি পরিষদর সভাপতি যেতা আছে তার দেনা থক নেই। আজি রাধা মাধবর সভাপতিগ বনমালী অজা গিরকরে দেসি। কি সুন্দরভাবে মহাপ্রভুর দনিহান দিল। সভাপতিত্ব চিংকরে যতগ পুলসিলা হাবি মহাপ্রভুর, গৌরাঙ্গ মহাপ্রভুর দনি দিলা হানতে। ঔ সংগঠন ঔগর প্রতি সমাজর বিশ্বাস যেতাই থাক, কমসে কম সমাজর মূল স্রোত করতে সভাপতিগই নেতৃত্ব দের হানতে। আষাঢ় ফিরালাহান আমি রাধা মাধব পেয়ার কিয়া। জয় জয় গৌরাঙ্গ মহাপ্রভু কি জয়। আজি যদি আমার সাহিত্যহান যদি আমি ধার্মিক মানুরে লনা হংকরিয়া, উতাইলে গিরিগিথানি সমাজহান মহাবিপদের পথে যিতইগা। নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, যেগর কোনো সদস্য অভিযান নেই, যেগ হুদ্দা য়াকরতারা কতগরল, ত্রিপুরার কতগ য়াকরতারা উতাই, আসামর কতগ য়াকরতারা উতাই, কনস্টিটিউশন না মানিয়া যে বিশৃঙ্খল সংগঠন আগ, যেগ অপা অপার তীর্থহান পবিত্র ব্রহ্মর্ষি রাজর্ষি পুলসিলা ঔহানা। সংবিধান না মানিয়া সংগঠন এগ চলানির কারণে নাগই মানুরাতে আমার সংগঠনে তার দায়িত্বতা জানার কারণে ধার্মিক মানু, সংস্কারী মানু, ভারতীয় সংস্কৃতি বিশ্বাসী মানু তা মহাসভার স্থান না পানির কারণে পাশ্চাত্য চিন্তায় গঠিত বামপন্থী কতগর আতে মহাসভাহান এবাকাও চিন্তাধারাহান পরিবর্তন নাসে, যে কারণে ধর্ম বুললে প্রতিবাদ করাত আইতারা, সংস্কৃতি বুললে প্রতিবাদ করাত আইতারা, যে কারণে ধর্মর য়ারি আহান দিলে তানু আমারে শত্রু মনে করতারা। যেহান নন্দকিশোর সিংহ গিরকয়, কালীপ্রসাদ ওঝা গাছি, নন্দকিশোর গাছি, আজি সমাজর শ্রেষ্ঠ শ্রেষ্ঠ মানু এতা হাব্বি, গোলাপ বাবু ওঝা গাছি, মানিক চান কাব্যতীর্থ যেতার নাং এবাকা হুনতে গারির মুবার। এতা ঔদিন ঔহান অত্যাচারিত অইয়া মহাসভাত্ত সাথে মানু দূরেই অনার কারণে এই যে নাস্তিক গোষ্ঠী আহানর আগ্রাসনে আজি 2025 পৃথিবীত্ত যেতা নিশ্চিহ্ন অইয়া যিতারাগা ঔতার আদর্শ কিন্তু আমার সমাজে এবাকাও আছে। যে কারণে মোর বিরুদ্ধে উবানার একমাত্র কারণহান, মি ভারতীয় আদর্শে বিশ্বাসী, ভারতীয় সংস্কৃতিতে বিশ্বাসী, ভারতীয় গীতাতে বিশ্বাসী, ভারতীয় ভাগবত চৈতন্য চরিতামৃতে বিশ্বাসী এবং ধর্মের মধ্য দিয়া সমাজ জাগরণে বিশ্বাসী। রাজার গাং মাদই গাং দোতারে তিল করিয়া রাজার গাং ইতাই মাদই গাঙিরে সম্মান জানানি বিরাট পরিবেশ আহান হংকরা যিয়ারগা। এহানাত আমি নামাতিয়ার, নামাতিয়ার বামপন্থী চিন্তাধারার মানু মহাসভাত বসেসে যাকাগা বুলিয়া। কিন্তু নাস্তিক চিন্তাধারা ঔহানতে সমাজে ইম্পোজ করে নারিয়ার নাই। মানস সিংহ গিরকে ধর্মর য়ারি আহান দিলে ঔহানাত আক্রমণ করানিকা আনা ঔহানতে উচিত নেই নাই। না, না। তি নুয়া চালারগো। কোন মাল থাকব? আমার সমাজ এহানাত পরিচালনা করানিকা হাব্বি আহবা। কিন্তু মোর নাস্তিক চিন্তাধারাহানি মানানি লাগতই, নাস্তিকতাহানি চলানি লাগতই, অতএব ধর্মর পথে চললে আঘাত দিতাঙাই, আক্রমণ করতাঙাই। এতে কোনোদিনও বসানি জিনিস না নাই। সাহিত্য ধর্ম ছাড়া সাহিত্যই অনা নোয়ারে। কালিদাসে শকুন্তলারে বিয়া দেছে। ধর্ম বাদ দিয়া বিয়া দেহিলতা? কালিদাসর কোনো নাটকে বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেতা নাটক ইকরেছি, হরিশ্চন্দ্র নাটক, ইন্দ্রকুমার ইকরেছে, কালান্তিক ডাকাতি, মানুর কথাই, গণনাবাই আদি, বীরেন্দ্র ওঝাই, জেঠাবাই, বিভিন্ন সাহিত্য নিকুলেছে। কোনো সাহিত্য আহানাত ধর্মবিরোধী য়ারি আহেতা নেই। কিন্তু সাহিত্য পরিষদর দায়িত্বে থাইয়া ডক্টর কালীপ্রসাদ ওঝাই বাংলার উপভাষাহান খণ্ডন করানিকা মাদইগাঙী রেফারেন্স দিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান স্বতন্ত্র ভাষাহান লেপ করে দেছে। ডক্টর কালীপ্রসাদ ওঝার কন্ডেম করানিকা বুলিয়া মহাপ্রভুরে না করিয়া, বাঙালিরে না করিয়া, বাংলা শব্দ ব্যবহার না করিয়া বুলিয়া কি গোষ্ঠী আহান তৈয়ার অনা থকতা? কালীপ্রসাদ ওঝার বানানহান বদলা দেনারকা বুলিয়া কি মহাপ্রভুরে ত্যাগ দেনা থকতা? কালীপ্রসাদ ওঝার বানানহান না করানিকা বুলিয়া কি ধর্ম পরিবর্তন করানি থকতা? কালীপ্রসাদ ওঝা গৌড় ধর্মে দীক্ষা লসে মাইপাক সাধুরাং। তা গৌড়ীয় বৈষ্ণব মন্ত্রে দীক্ষা পাসেগো, গোকুলানন্দ গীতিস্বামী গৌড়ীয় মন্ত্রে দীক্ষা পাসেগো, সমাজর হাবিও বাহিতা নাই। হায়। তাহলে কালীপ্রসাদর বিরুদ্ধে যেতা যেতা ষড়যন্ত্রকারী যেতা আসিলা, ওতাতে গৌরাঙ্গ মহাপ্রভু না করতারা ওতা নাই। ত্রিপুরা রাজ্যে যেগো কালীপ্রসাদর ষড়যন্ত্রে আহেসিল উগতে কার্তিক শাণ্ডিল্য ওঝা গিরক, তা পরম বৈষ্ণবগো হাইগো। এসাদে কি ষড়যন্ত্র করিয়া মহাপ্রভু না করতারা মানু ত্রিপুরাত্ত রিপ্রেজেন্ট করিলা? আসামে যেতা যেতা রিপ্রেজেন্ট করলা, যেতাই মহাপ্রভু না করতারা, আমার গৌড় ধর্মহান না করতারা, উতা হাব্বিরে একজুট করিয়া, বামপন্থী চিন্তাধারার কমিউনিস্ট মাইন্ডেড মানু, যেতাই আমার ধর্ম সংস্কৃতি এহানরে অন্য দৃষ্টিভঙ্গিতে যেতাই দেখতারা, এতা হাব্বিরে গ্যাদারিং করুইয়া সমাজে যে বিশৃঙ্খলাহান সৃষ্টি করলা, যেহানাত রাজার গাং, মাদই গাং বিবাদ সৃষ্টি করিয়া, মাদই গাঙী কোনো মানুরে না বলিয়া, মাদই গাঙী শব্দ ব্যবহার না করিয়া বুলিয়া যে সিদ্ধান্তহান দিয়া জাত এহানরে ধ্বংস করানির পরিকল্পনাহান যেহান 75 ইংরেজিতে অসে ঔহান 2024 পেয়েও চলের নাই। হায়। এহানর বিরুদ্ধে সংগ্রাম করানি, জাত এহানরে ধর্মর পথে আনানি, বিশৃঙ্খল মহাসভা এহানরে কিসাদে মডিফাই করিয়া, পর ব্যক্তি সমালোচনা করতারা, ফিলোসফি চিন্তা না করতারা, তারে কিসাদে মহাসভাত্ত শেষা দিয়া, নন্দকিশোর সিংহ গিরকে যে পদ্ধতিহানলো মহাসভাহান গঠন করানিকা বুলিয়া, সদস্যকরণ মহাসভা, আঞ্চলিক কমিটি, প্রত্যেকগই মহাসভার সদস্য না, সদস্যর মাধ্যমে আঞ্চলিক কমিটি হঙানি, আঞ্চলিক কমিটিয়ে রাজ্য কমিটি নির্বাচন করানি, রাজ্য কমিটির মাধ্যমে সেন্ট্রাল কমিটি হঙানি। এসাদে সিস্টেমেটিক আহান নন্দকিশোরে করেসিল। ঔহান না করানির কারণে এবাকা মিতে জীবনেও মহাসভার সদস্যও নাসু। কইগ অসি মাতে নারিয়ার। যেগো প্রেসিডেন্ট ঔগো সদস্যও না। তো এসাদে পরিস্থিতিতে আমি চৈতন্য ভাগবত সংঘই, এপেইত আমি তোমার কর্পাস ফান্ডও না বিচারিয়ার, ডেভেলপমেন্ট কাউন্সিলর উপাও না বিচারিয়ার, কোনো পদবীও না বিচারিয়ার, আমি আমার সামাজিক, ধর্ম, সংস্কৃতির গজে হাদি হাদি ডিসকাশন আহান করিয়ার, কমেন্ট আহান পাস করিয়ার। তো ধর্ম ছাড়া সাহিত্য না, কিহান খারাপহান মাতলাং হা? এহানাত যে উঠিয়া পড়িয়া, হ্যাঁ, আগই মাতের হা, বোতলগর ভিতরে আত্মীয় বরানি য়ারিহান নয়। গিরিগিথানি, ধর্ম ছাড়া সাহিত্য অসে বুলিয়া তে আমি কোনোদিন না পাসু। বিশেষ করে ভারতীয় দর্শন, যেহানাত এলবার্ট কবি গোষ্ঠীয়ে যে সাহিত্যহান উপহার দেছিলা, যেহানে বৈষ্ণবিজম এহান জরম দেছিল। আজি পাঁচগো কবির আতে বিল্বমঙ্গল, রায় রামানন্দ, জয়দেব কবি, বিদ্যাপতি, এসাদে চণ্ডীদাস, পাঁচগো কবির ইকরারে ভিত্তি করিয়া মাধবেন্দ্র পুরী প্রবর্তিত অচিন্ত্য ভেদাভেদবাদ ধর্ম এহান সৃষ্টি অসিল, যেহানরে অনুসরণ করিয়া মহাপ্রভু চৈতন্যদেবে কলির প্রথম সন্ধ্যায় শচীমাতার গর্ভে আয়া যে মহাবিপ্লব, ধর্ম বিপ্লবহান আনলো, বাতে সাহিত্যহানাত্ত ইলার নাই। আমি যদি এলবার্ট কবি গোষ্ঠীহান বাদ দিয়ার, আমি যদি জয়দেব কবি ইকরা বাদ দিয়ার, উতেলে আজিকার বৈষ্ণব ধর্ম এহানতে পেইলাং ইস্তা? যদি রূপ গোস্বামীগাছি, সনাতন গোস্বামীগাছি, নরোত্তম ঠাকুরগাছি যদি লীলা কীর্তনর এলা না লেখে দিলাইস, আজিকার ইশালপা ডাকুলাইতে কুরাংত এলা দিলাইসতা? ইশালপা ডাকুলাই এলা দিতারাতা সাহিত্য নাগই। না মিয়াঙর হোটেলগত হমিয়া, হমাদিয়ার উতা খেইলু, উতা সাহিত্য? সাহিত্যহান আমার সমাজে ধর্মহানরে ভিত্তি করিয়া যেহান অসে ঔহানই সাহিত্যহান। অসাহিত্য কারে মাততারাতা? যেতাই সমাজের ক্ষতি করে। গতিকে এরে সাধারণ কথাহান বুঝানির কা আমি পোস্টহান দেহিলুতা যে যেতাই গৌরাঙ্গ মহাপ্রভু না করতারা, যেতাই আমার সংস্কৃতি স্টাডি না করেছি, তানুরাংত কিসাদে আমার সাহিত্যহানরে মুক্ত করে পারানি। ত্রিপুরা রাজ্যে জিজ্ঞা, সুশান্ত সাহিত্য পরিষদর মেম্বারগ ত্রিপুরার এলা দেরু। যেগরে সমগ্র ভারত বাংলায় নিন্দা করতারা, মহাপ্রভুর বিরুদ্ধে করাকরি করের বুলে। উগদে কিসাদে মহাসভার প্রিয় পাত্র অইলগাতা? উগদে কিসাদে সাহিত্য পরিষদর প্রিয় পাত্র অইলগাতা? সমাজে যেগরে নিন্দা করতারা, মহাপ্রভুরে নিন্দা করানির কারণে, উগই কি মহাসভার প্রিয় পাত্রগ? সুমেধ সিংহ গিরক, শনিশ্চরা দাদা গিরক, নিয়ামপারা ভদ্রলোক মানুগ, কারো সমালোচনা না করে। তাতে মহাপ্রভুরে না করের নাই, নরোত্তমরে না করের নাই, আমার ধর্ম এহান না করের নাই। তাতে কিসাদে মহাসভার সাহিত্য পরিষদর সভাপতি অইলগাতা? ত্রিপুরা রাজ্যে যেতা যেতা রাধা মাধবে যারাইগা, যেতা যেতা ইমা বাবার কর্ম কররাই, শ্রাদ্ধ কীর্তন কররাই, উতার মাঝে কোনো লেখক নেইতা? উতার মাঝে গৌরাঙ্গ মহাপ্রভুরে ইয়াকরতারা কোনো বৈষ্ণব নেইতা, লেখক নেইতা, যে সমাজে মহাপ্রভু না করের উগই সভাপতি অইলগাতাতে? উহানরে ইয়াকরিয়াই মহাসভার অধিবেশন অরতাতে। উসাদেও কোনো নীতি আহান অপারেরতা? হ্যাঁ, এতার বিরুদ্ধে না টটরানি থকতা। আমি নিরপেক্ষভাবে মাতিয়ার হান, সমাজর সংস্কৃতি ধর্ম যাতে রক্ষা করি বুললে উসাদে সাহিত্য, উসাদে সংস্কৃতি, উসাদে ধর্ম মাতা চলে। গতিকে বারে বারে মি হিসা করুরি, বারো মি অনুরোধ করুরি, যাহাতে ব্যক্তি আক্রমণ না করবা, ব্যক্তি আক্রমণ না করিয়া যুক্তিলো আহি। মহাপ্রভু চৈতন্যদেবরে যেসাদে নাস্তিকে অত্যাচার করেছিলা, উসাদে আজি চৈতন্য ভাগবত সংঘ জাগায় জাগায় নাস্তিকর লগে আমারতা মোকাবিলা করানি লাগে, এবং মোকাবিলা অইতই। কিয়া বুলে সূর্যগ কিতা রাতিহান থাইল বুলিয়া সূর্যগ উদয় নাইতই থা। মহাসভার অন্ধকার যুগ আহান নন্দকিশোর আলোহান ওরে নিবা দিয়া অন্ধকার যুগ আহান মহাসভার তা আসিল হাইহান। তো মহাসভার মানু এতা কিন্তু সমাজর মানু না। তাই বুলিয়া মহাসভাহান খারাপ নাগই। চিন্তাধারার পরিবর্তন করিলে তে বারো মহাসভাহান উজ্জ্বল অইয়া আইতই নাই। আমি মহাসভা বিরোধী নাগই, ফিলোসফি। আজি আমি যেপে যেপে যিয়ারগা আমারে সাদর করতারা কুনতাই ধার্মিক উতাই, অধার্মিক উতাই আমারে নিন্দা করতারা। মহাপ্রভুরে জগাই মাধাইয়ে মুর ফাটাসি, তাই বুলিয়া মহাপ্রভুর ধর্মহান, সাহিত্যহান সমাজে বিমুখ অইয়া গেলগা তা? না গেছেগা। গতিকে মি পোস্ট আহান দিলে মোর পিছনে হাবিত্ত সমাজর ফলোয়ার নিয়ামগ। যদি তুমি মহাসভার মাধ্যমে সমাজ চিন্তা করানি মনিয়ার, সমাজে হবা সাহিত্য আহান দেনা মনিয়ার, অবিলম্বে মোর লগে আলোচনাত বহিক, হিকিল যেতা আছে উতা মোরাংত হিকিক, হার না পাসি জিনিস উতা মিও হিকানির চেষ্টা করতৌ। দাবিয়া কালীপ্রসাদরে, দাবিয়ার বুলিয়া কালীপ্রসাদরে কিত্তাও করে নোয়ারেছ। কালীপ্রসাদর পিছনে এবাকাও সমাজর শ্রেষ্ঠ লেখক উতা, সমাজর শ্রেষ্ঠ চিন্তাবিদ উতা এবং আধুনিক কালে যেতা নুকুলিয়া আইতারা যুব সম্প্রদায় এতা হাবিয়ানে হারপিতারা কালীপ্রসাদর অবদান কিতাওয়ান। গিরিগিথানি, নিয়াম দুঃখর বিষয় হানতে হান, তোমার এ অজ্ঞানতা, অসাংগঠনিক কার্যকলাপর কারণে এবাকা বিষ্ণুপ্রিয়া মণিপুরী ইকরা পাকরেকুরা সংখ্যাহান 1%ও নাগই। মি লেখলু মানু এগো মি এবাকা নাই করৌরি। কিয়া বুল্লে, ইকরানির মানসিকতা ওহানও নেই। কারণ ব্রজেন্দ্র ওঝায় এতা হাবি লেখিয়াও, ব্রজেন্দ্র ওঝারে বিমুত করানির মতো চর্চা অর। কালীপ্রসাদে এতা হাবি ইকরানির পরও কালীপ্রসাদর ইকরা বিমুত করানির চেষ্টা অর, ইন্দ্রকুমার গাছি, চাম্পালাল গাছি ইকরা বিমুত করানির চেষ্টা অর রূপে। কোনো লেখক আগও না চেইতই যে অনর্থক ইকরিয়া যানার কা। কারণ আমার জাতর ভাষা ইকরেকুরার সংখ্যাহান যেসাদে কমলা, উসাদে পাকরেকুরার সংখ্যাহান আরতাও কমিলা। কিয়া বুল্লে কর্পাস ফান্ডর সেক্রেটারি গিরক উগো নিক্কা সমাজর বিরুদ্ধে ইকরের। তোর নামসাগো নামসাগো নাগই, তোর একাদশীহান একাদশীহান নাগই, তোর গীতাহান গীতাহান নাগই বুলিয়া। যেতাই সমাজর সংগঠন রিপ্রেজেন্ট করতারা, সাহিত্য রিপ্রেজেন্ট করতারা, উতারাতে কোনোদিনও সমাজহান সুরক্ষিত নাগই, কোনোদিনও সাহিত্যহান সুরক্ষিত নাগই। অতএব শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই বারে বারে প্রভুর চরণে ভক্তি কাত করিয়তা, কোনদিন সমাজ এহানর শুভ দিন আহান উদয় অইতই, সমাজহান বারো ধর্মর পথে আইতাই, ধর্মলো সাহিত্য লেখানি অকরতাই, ধর্মলো সংস্কৃতি চলানি অকরতাই, ধর্মলো সমাজহান চলতাই দিন উহান গোকুলানন্দ গীতিস্বামীর আশা পূরণ অইতই এবং সাধু বাবার মনোবাঞ্ছাও পূরণ অইতই। অতএব সাধু বাবার মনোবাঞ্ছা পূরণ করানিহান অইলে, গোকুলানন্দ গীতিস্বামীর মনোবাঞ্ছা পূরণ করানি অইলে আজিত্ত করে ইমার সম্মান রক্ষা করানি। কারণ ইমার সম্মান অইলতাই মাতৃভাষা, মাতৃ সংস্কৃতি, মাতৃধর্ম, মাতৃভূমি। ভগবান শ্রীকৃষ্ণ চারিহান জিনিসর কা অবতার অরগা। 1 নম্বর মাতৃভাষা, মাতৃ সংস্কৃতি, সাহিত্যর উদ্দেশ্যহান মাতৃভাষাহান চিন্তা করানি, সাহিত্যহানর উদ্দেশ্যহান ইমার সংস্কৃতিহান চিন্তা করানি, সাহিত্যহানর উদ্দেশ্যহান ইমার ভূমিহানরে চিন্তা করানি, পুণ্যতীর্থ মণিপুর মাটিহান কিসাদে আমার আদর্শহান অইয়া আনা। সাহিত্যহান অনা থকইতইতা মাতৃধর্ম। মোর ইমাই মোরে যেগো জরম দেসে উগো সাতপুলা দিয়া, গৌরা রাধারানীয়ে যেসাদে ধীরে চলে রায় বিনোদিনী বুলিয়া ইশালপা ডাকুলা, কুনর বাবক নাং বাবক, আরাংপা সম্বাসার হাদিগত মোর ইমাই সাতপুলা দিয়া লুহং অইয়া মোরে পাসেগো। এবং মি জরম অনার আগে মোর ইমা বাবা লুহং অনার গৌরাঙ্গ মহাপ্রভুরে এলা দেসিগো। গৌরভক্ত পুলসীগ। অতএব গৌরাঙ্গ মহাপ্রভুর ধর্ম উহান, ইমার পেটর আছে ভাষা উহান রক্ষা করানি উহান প্রত্যেক সাহিত্যিকর কর্তব্যহান। এহানাত্ত যেগ বিচ্যুত অইতারা উগ অসাহিত্যিকগ। এসাদে মানুর সংখ্যাহান যদি বাড়তারা, উতাইলে বিষ্ণুপ্রিয়া মণিপুরী সমাজে নিয়া ইকরিয়া থইক রামনবমীর দিনহান বিধর্মী গোষ্ঠী আহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে অদূর ভবিষ্যতে হইতই, যেহানর নাঙহান লক্ষ্মীন্দ্র সিংহ গিরক এবং তার আশেপাশে যতগ নাস্তিক গোষ্ঠী মিলিয়া যে সাহিত্য আহানর গোষ্ঠী আহান হলসি, এ গোষ্ঠী আহানে কিন্তু বিষ্ণুপ্রিয়া মণিপুরী সমাজেত্ত খেইয়া আরাক ধর্ম আহানল, আরাক সংস্কৃতি আহানল পালইতাই অদূর ভবিষ্যতে যেতাই সমাজর উতা খেয়া সংস্কার না করতাই, যেতা হাদা উতা খেইতাই, যেতা হাদা উতা ইকরতাই, যেতা হাদা উতা টটরতারাই, এতাই যেসাদে হিন্দু ধর্মত্ত বিচ্ছিন্ন ইয়া বৌদ্ধ ধর্ম হঙসিল উসাদে বিষ্ণুপ্রিয়া মণিপুরী সমাজেত্ত নামসার বিরুদ্ধে ইকরতারা আমার শিবেন্দ্র দাগাসী, লক্ষ্মীন্দ্র দাগাসীর মাধ্যমে আরাক হুরকাং সম্প্রদায় ধর্ম আহান এসাদে যদি চলতে থাক, হইতো। যেসাদে পুরিয়া হইলা, যেসাদে উসাদে ভাষার ক্ষেত্রে পুরিয়া যে উচ্ছৃঙ্খল জাতি আহান হইলা, উসাদে ধর্মক্ষেত্রে উচ্ছৃঙ্খল জাতি আহান অদূর ভবিষ্যতে হইতই হান দেখিয়া, উহানাত্ত জিংতা নারকা বুলিয়া আমি পানামনি এতা সংস্কারী মানু, পানামনি এতা ধর্মে বিশ্বাসী, পানামনি এতা সমাজ সংস্কৃতিতে বিশ্বাসী মানু। গতিকে যেতা যেতাই মি ধর্মর লগে সাহিত্য জড়িত বুলতে, যেতা যেতা মোর এহানর সমর্থনে যেতা অতাল্লা এবং যেতাই বিপরীতে অতাল্লা, এ দুই গোষ্ঠীরও মি আহ্বান জানাউরি, মি ডাঙর নাগই, তি ডাঙর নাগই, গোকুলানন্দ গীতিস্বামী, ভুবনেশ্বর সাধু ঠাকুর ডাঙর। কারণ গোকুলানন্দ গীতিস্বামী পরম্পরা মানিয়া ইকরেসেগ, ভুবনেশ্বর সাধু ঠাকুর পরম্পরা মানিয়া চলেসেগ। পরম্পরাহীন মানু এতারে নাস্তিক বুলতারা হান, পরম্পরা মানতারা উতারে আস্তিক বুলতারা হান। আমি গোকুলানন্দ গীতিস্বামীর বানান য়াকরিয়ার, গীতিনানন্দ গীতিস্বামীর মানৈগাঙর শব্দ ব্যবহার করানি য়াকরিয়ার, কারণ আমি আস্তিক গোষ্ঠী। আস্তিক গোষ্ঠীর উতারেই মাততারা যেতাই পরম্পরা মানতারা। আমার ভাষা ক্ষেত্রে আমার পরম্পরাগ গোকুলানন্দ গীতিস্বামী, ধর্মক্ষেত্রে আমার পরম্পরাগ ভুবনেশ্বর সাধু ঠাকুর। অতএব রামনবমীর শুভেচ্ছা হাব্বিরে জানাউরি। ধর্ম সারা কোনো চিন্তা না করবা। ধর্ম রক্ষা অইলে সমাজ রক্ষা অইতই, ভাষা রক্ষা অইতই, জাত রক্ষা অইতই। এহান মাতিয়া হাবির চরণে কোটি কোটি ভক্তি কাত করে আমি বিদায় নেউরিগা। রাধে রাধে।